అన్నపూర్ణ క్యాంటీన్ మన తెలంగాణలోనే కాండి ఐమాక్స్ నుంచి ఇటు దేవుని గుడి ఉంటుంది కదా అసలు కొత్త సెక్రటరీ సరిపోతుంటే ఉంటున్నది ఇక్కడ ఇక్కడ రెగ్యులర్గా ఎవ్రీడే 11 నుంచి 2 2:30 వరకు అన్నదానం జరుగుతుంది మన ఇస్కాన్ టెంపుల్ ఓనర్గా వాళ్ళ సైడ్ నుంచి వస్తుంది అనమాట మున్సిపాలిటీ సపోర్ట్ గవర్నమెంట్ సపోర్ట్ కూడా అలాగే అప్పుడప్పుడు కొంతమంది దాతలు కూడా వస్తుంటారు అనమాట ఇగో ఈరోజు ఈ సార్ వచ్చాడు ఆయన కూడా డే బై డే అన్నదానం చేస్తారంట వీళ్ళతో కలిసి సంస్థతో కలిసి ఎందుకు ఏంటి ఎంతమందికి చేస్తున్నారో తెలుసుకుందామని హాయ్ సార్ కైసే థ్యాంక్ యూ నమస్తే సార్ చెప్పండి సార్ ఏంటి మీరు ఎందుకు ఇక్కడ అన్నదానం ఎందుకు చేయాలనుకున్నారు गवर्नमेंट से जो भी दोनों मिलके जो कर रहे हैं और इनका जो सर्विस करने वाले ये लोग हैं ना इनका ये अन्ना को तो मैं डेली देखता हूँ इधर आता हूँ खाता हूँ भी अच्छा बात करता अच्छा, है हाँ। अच्छा इनका इनका सर्विस भी आप रिमेम्बरेबल है सर मेरा नाम जीवन प्रसाद कपूर है ओके और मैं इसका बहुत फेवर करता हूँ मैं जो भी लोग सब खाना भी एकदम अच्छा है दाल सब्जी और चावल इतने अच्छे है सोना मसूरी चावल है सब इसके बोलने की जरूरत ही नहीं रहती चावल के लिए सब्जी दाल वो भी इतना अच्छा है घर के जैसा खाना है सब घर के जैसा खाना है सब्जी भी एकदम आलू सब्जी भी सब्जी कई कोई सब्जी आती है दाल है मैं ये जो कर रहे हैं जो ऑर्गेनाइजेशन कर रहे हैं साहब इतना मंची का इतना भी बोलो कम है वाटर पैकेट प्लेट भी है उनके साथ और ले लो 11 o'clock स्टार्ट कर देते हैं सभी लोग पंक्चुअली लाइट राइट टाइम 11 o'clock स्टार्ट कर देते हैं और एंडिंग तक के लोग काम करते हैं इनका सर्विस इतना अच्छा है और जो ऑर्गेनाइजेशन कर रहे हैं सब उसके लिए तो बोलने की ज़रूरत ही नहीं है मेरे को इतना बड़ा और इतना अच्छा ऑर्गेनाइजेशन हमारे हमारे स्टेट में हो रहा हमारे स्टेट के लिए तो मैं वंडरफुल है सर वंडरफुल है मैं कभी इसके लिए कोई माइनस पॉइंट ही नहीं बोल सकते हम कभी भी और ये जो सर्विस हो रहा है साहब हर कोई एवरीवन इज गेटिंग द बेनिफिट ऑफ दिस सर्विस मैं उसके लिए बहुत तारीफ करता हूँ आप कब से कर रहे हैं सर इधर मेरा उसमें तारीफ करने की जरूरत नहीं है मेरे को करने वाला ऊपर है भाई ऊपर अच्छा, भगवान है मैं कौन है बीच वाला मीडिएटर हूँ मैं आना कभी कभी कर रहा वही कर रहा हम कुछ नहीं है साहब हम कुछ नहीं है उनका जो सपोर्ट है जो हमारा बेनिफिट हमारे जो गरीब लोग है जो मीडियम क्लास है जो हर कोई खा सकते हैं यहाँ पे हर कोई खा सकता है मेरा जो भी है साहब ये काम जितना भी हो रहा है जो भी ऑर्गेनाइज कर रहा है इसके लिए तो हम कितना भी बोलो कम है साहब इतना अच्छा और नीटली ऑर्गेनाइजेशन हो रहा है हाँ देखा मैं भी देखा अच्छा दिख रहा है डब्बे में भी क्लीन है जो ऑर्गेनाइजेशन के इनको जो ये बॉक्स दिया गया है इनको जो सर्विस दिया गया है थोड़ा सा इनको और बॉक्स को एवरी ईयरली थोड़ा नीट करा के कलर वलर करा पेंट पेंटिंग करा जाता थोड़ा दिखता तो साहब नीटनेस अगर रहा ना तो साहब आप कभी कोई कंप्लेंट नहीं आएंगे अभी भी नहीं आ रहा तो नहीं आ रहा ये लोग भी नीट रखते हैं नीट है डब्बे तो नीट ही दिख रहा है ఉప్పు కారం తగ్గినట్టు ఆకలి తీరుస్తారు చాలు కదా కడుపు నింపాల్సిన పని లేదు ఆకలి తీరుస్తుంది చాలు 5 రూపాయల్లో ఒక్కోసారి ఫ్రీగా కూడా దాన ఒక్కోసారి ఫ్రీగా కూడా దానం చేస్తున్నారు సో మంచిగా అనిపిస్తుంది మీకు అయితే ओके और क्या बोलते हैं वो ऑर्गेनाइजर ही मेन है उनका जो रेगुलर है ओनली संडे के एक्सेप्ट बाकी के दिनों में करते हैं कोई त्योहारों के दिन नहीं करते बाकी के दिनों में तो रेगुलर करते हैं ओके लोग पेट भर खाते हैं सब पेट भर के खाते हैं खुशी से आराम से जाते हैं ओके थैंक्स राइट अन्ना अड़ता एला अनिपिस्तुंदो ओके बीआरएस मीडिया అన్నా మీరు రెగ్యులర్గా వర్క్ చేస్తున్నారు కదా ఎలా అనిపిస్తుంది మీకు వచ్చే వాళ్ళతో ఏమైనా ప్రాబ్లమ్స్ ఉంటాయా తీసుకునే వాళ్ళతో తినే వాళ్ళతో అంతేనంటే ఆరు సంవత్సరాలు మెయింటైన్ చేస్తున్నాను నాకు అంతా తెలుసు ఎట్లా ఎట్లా
వాటర్ ప్యాకెట్లు ఎక్కువ అడుగుతారంటే అప్పుడప్పుడు గొడవ పెడతారంట. అడుగుతారు చెప్తే వినరాళ్ళు, అలానే మీరు వస్తున్నా గవర్నమెంట్ పడిస్తుంది అట్లా ఎన్నో ఇష్యూ చెప్తారు. ఇది వల్ల చెప్తాం అంటే లేదు, లేకుంటే మేము తెచ్చుకుంటాం అలాగ ఒకటి అలా వాటర్ కోట్లు వస్తుంది, లీకేజీ వస్తాయి. మళ్ళీ ఏం చేస్తాం, ఇంకొక బ్యాగ్ తెచ్చుకుంటాం మేము, సరిపోవు లీకేజ్ వస్తుంటాయి ఇక ఏం చేస్తాం. ఒకటంటే మనిషికి సరిపోదు, చేయి కడుకోవాలి అది కడుకోవాలి ఉంటా మాకు క్వశ్చన్ చేస్తాం ఎందుకు అని. మేము ఒక బ్యాగ్ అలాగ తెచ్చుకుంటాం, మాతో నాయనంత సేవ చేసుకుంటాం. ఓకే, ఇది రైస్ అండి, మంచి ఫ్రెష్గా వైట్గా బాగుంది. ఇంకో సాంబార్ కూడా మంచిగా ఉన్నాయి, నీట్గా కనబడుతుంది. సొరకాయ సాంబారు, బీరకాయ సాంబారు పప్పుతోటి చేస్తారు, టమాటోతోటి, ములక్కడతోటి కూడా చేస్తారు, బాగానే అనిపిస్తాయి. నేను కూడా తింటున్నాను రెగ్యులర్గా తింటుంటాను. ఆలుగడ్డ కర్రీ, ఒకరోజు క్యాబేజ్ కర్రీ వస్తుంది, ఒకరోజు టమాటా బీట్రూట్ కొకరికాయ కూడా దొరుకుతుంది, మంచిగానే ఉంటాయి ఫుడ్ అయితే. సో అప్పుడప్పుడు దాతలు కూడా వస్తారు, ఫ్రీగా సేవ చేస్తుంటారు అనమాట. ఇస్కాన్ టెంపుల్ ద్వారా నుంచి కొంచెం మన హైదరాబాద్ మున్సిపల్ సపోర్టు, గవర్నమెంట్ సపోర్ట్ వల్ల, టీచర్ గారి సపోర్టు, ఇస్కాన్ టెంపుల్ మెయిన్ అంటున్నారు ఇక్కడైతే. మీ ఇస్కాన్ టెంపుల్ వాళ్ళే బాగా చేస్తారంట. అరే రామ, ఓకే, అరే రామ అక్షయపాత్ర, అరే రామ వాళ్ళదంట సంస్థ, వాళ్ళ ద్వారా జరుగుతుంది. మంచి అనిపిస్తుంది ప్రతి ఒక్క జిహెచ్ఎంసీ, జిహెచ్ఎంసీ అందరు కలిసి టైప్ అయ్యి చేస్తున్నారంట, బాగానే ఉంది అంటున్నారు. సార్ ఈరోజు ఫ్రీ అన్న, ఆయన డబ్బులు పెట్టి కొంచెం అన్నదానం చేయడానికి వచ్చిందనమాట. సో అడుగుదాం అన్న వాళ్ళు అన్నానికి వచ్చారు, మాట్లాడదాం ఏమన్నా, మీరు కూడా మాట్లాడతారా అన్న? అన్న చెప్తావు అన్న, ఎప్పుడెప్పుడు తింటావు, అప్పుడప్పుడు తింటావు ఆడ, ఎలా అనిపిస్తుంది? బాగుంటుందా? రెగ్యులర్గా వస్తుంటావా? ఎక్కడ ఏం పని చేస్తాడా? జిహెచ్ఎంసీ. అచ్చా, మంచి అనిపిస్తుంది నీకైతే. ఈరోజు కొంచెం స్పెషల్ ఉన్నట్టుంది కదా, దాతలు ఇచ్చారండి పప్పు, ఇక్కడ పప్పు. ఓకే, రెగ్యులర్గా వస్తారు, బాగా అనిపిస్తా నీకైతే. ఓకే, నీకు ఎలా అనిపిస్తా? బాగుంటుందా? ఓకే, బీఆర్ఎస్ మీడియా, జిహెచ్ఎంసీ వాళ్ళు కూడా ఇక్కడ పనిచేస్తుంటారు కదా, వాళ్ళు కూడా వచ్చి తినేసి వెళ్ళిపోతుంటారు అనమాట. చాలా బాగా అనిపిస్తుంది అంటున్నారు. సో ఇప్పుడు ఇంతకుముందు మాట్లాడిన సార్ ఉన్నారు కదా, ఆయన ఆ సార్ ఈరోజు కొంతమందికి ఆయన డబ్బులు పెట్టి అన్నదానం చేస్తున్నారు అనమాట. మిగతా మామూలుగా ఫైర్ ఇస్తుంది చెప్పిన అంటే ఫైర్ రూప్స్ చెప్పిన మామూలుగా ఒక ప్లేటు, ఒక వాటర్ ప్యాకెట్ ఇస్తారు. అయితే కొంతమంది ఏం చేస్తారంటే సరిపోవు తాగడానికి అదని చెప్పేసి కొంచెం గొడవ పెట్టుకుంటుంటారు అనమాట. రెండు మూడు కావాలి, నాలుగు కావాలి ప్యాకెట్లు, తిన్నాక చేయి కడుక్కొని ఒక ప్యాకెట్ కావాలంటారు, తాగడానికి ఒకటి కావాలంటారు, తిన్న తర్వాత కడుక్కొని ఒకటి కావాలని గొడవ పెడుతుంటారు అన్నతోటి. కొంచెం పేషెన్స్గా ఉంటాడు, పర్వాలేదు, బాగానే మేనేజ్ చేస్తున్నారు. అక్షయ పాత్ర అంట హరే రామ వాళ్ళ సంస్థ కలిపి జిహెచ్ఎంసీతో, హరే కృష్ణ హరే రామ ఉందిగా మేము మూమెంట్, హరే కృష్ణ మూమెంట్ ఉన్నారు కదా వాళ్ళదనమాట. మనకి ఇంగ్లీష్లో, హిందీలో, తెలుగులో, ఉర్దూలో కూడా పేరు రాశారు చూడండి పైన. సో ప్రాబ్లమ్స్ అయితే ఏం లేవు పెద్దగా. సో కొంచెం ఈ డబ్బాకే పెయింటింగ్ వేస్తే బాగుంటుంది అని అంటున్నారు అనమాట, కొంచెం నీట్నెస్గా కనపడుతుంది అని చెప్పేసి. సో ఈరోజు ఒక సార్ వచ్చేసి అన్నదానం చేశాడు ఒక కొంతమందికి, మిగతా మామూలుగా రెగ్యులర్ లాగానే 5 రూపీస్ ప్యాకెట్, ఒక 1 మీల్స్ వాటర్ ప్యాకెట్ను రైస్ పెడతారు. ఓకే, ఇలా అయితే ప్రశ్న అయితే క్లోజ్ చేసేస్తున్నాను నేను. చూడండి అప్పుడప్పుడు వచ్చి తినండి, బాగానే ఉంటాయి రైస్లు అన్నీ, తినాలనిపించిన తినొచ్చు. 5 రూపీసే వాటర్ ప్యాకెట్, ఒక ప్లేట్ మిస్ లాగా అనమాట. ఆకలి తీరుతుంది, కడుపు నింపి బొర్రలో పెట్టాల్సిన అవసరం లేదు, ఆకలి నేను తీరుతుంది, చాలా బాగా అనిపిస్తుంది. ఓకేనా, థ్యాంక్ యూ, మరి ఉంటా నేను. మంచి, ఓకే, మంచి ఇన్ఫర్మేషన్ ఇచ్చిన మాకు కూడా, థ్యాంక్ యూ.